নাইলে সকালে উঠিয়া লাগে না মুখে আজওয়াইন টি বানাইতায় না নাস্তা বানাইতায়। এখানো নাস্তার চাউল একটু ধইলাম, এর মাঝে অইগেলো আজওয়াইন টি, লগে দিছলাম একটু দারচিনি, এখানো চা ভালা করি উতরাইছি। তারপরে বিরইন দি আর চা দি খাইছি। বিরইন ইলা চার মাঝে ডুবাইয়া খাইতে আচানক লাগে। তারপরে স্কোয়াশ সবজি একটু কাটলাম, উঠি গেলা তাইন ডেইলি তানে দেও রান্নার মাঝখানো নাস্তা। তারপরে কই একটু লেবুর জল খাইলাই, তো খাওয়াত লাগলাম, তো পার্সেল আই গেল, তো কল আইলো গিয়া আনলাম। আইয়া দেখি আমার কড়াই জ্বলি গেছে তেলর গরমে। এদিকে কড়াই ঠান্ডা করলাম, এদিকে ডাইলও লই গেল। তারপরে কড়াইর মাঝে একটু স্কোয়াশ সবজি দিলাম, স্কোয়াশ ভাজি করিয়া গুড়ি উড়ি দিলাইলাম। তে কইছে লগে একটু ডিম বানাইলাই, নাইলে তো আইয়া রায়ত লাগি যাইব। ইতা স্কোয়াশ সবজি এখানে বানাইলাম, মটন বা চিকেন কিচ্ছু বানাইলাম না এখানে। আর তানে কইছি ইতা পারতাম না, ইতা গরমে মটন উটন খাইতে, গরমে কিতা করি সিম্পল খানি খাই কই দিন। ওই মটন নিয়া আমি ফ্রিজো রাখি। তারপরে কিচেন ইচেন ক্লিন করি আই গেলাম বেডরুমো। বেডরুমো বেডশিট উডশিট চেঞ্জ করলাম, বালা করি ক্লিন করলাম রুম। তারপরে লইলাম দুপুরর খানি। তো এখানে একটু ভাত লইলাম, ডিশ আউট করলাম, তারপরে ডিম লইলাম, একটু স্কোয়াশ সবজি। আর স্কোয়াশ মনে হয় খালি বাজারো গিয়া তাইন পাইন, আর কেউ পাইন না, মাতলেও স্কোয়াশ নেই। কারণ ডাইল গরম অইতে অইতে আমার খাওয়া শেষ অই গেছে, আর ডাইল লইতাম পারছি না। তে তাইন আইলা, তাইন তো আর দুপুরো ভাত খাইন না, রুটি চা তানে দিলাম। কারণ রাত্রের খানি বান্না শুরু অই গেল, রান্না বান্না শুরু অই গেল। তারপরে আমি এখানে একটু দারচিনি টি লইলাম, আর আপনারা সবে আমারে সাপোর্ট।